އެއްދުވަހަކު އަލިފް ބޭބެއާ ތުއްތު އަލިފް މައްދު ހިގާލަން ދިޔަ. ހިގަމުން ހިނގަމުން ދަނިކޮށް ޔާ މައްދާ ދިމާވެއްޖެ. ޔާ މައްދު އިނީ ވަރަށް ކަންބޮޑުވެފަ. ޔާ މައްދުގެ ކަސްރާ ބޫޓު ގެއްލިގެން. ކަސްރާ ބޫޓު ހޯދުމަށްޓަކާ އަލިފް ބޭބެއާ ތުއްތު އަލިފް މައްދު އެހީތެރިވި. ކަސްރާ ބޫޓު ހޯދަމުން ދަނިކޮށް، ކަސްރާ ބޫޓު ފެނިއްޖެ. އެކަމަކު ކަސްރާ ބޫޓު ކައިރިން ވަރަށް ބިރުވެރި އަޑެއް އެބަ އިވޭ. ޔާ މައްދު ވަރަށް ބިރުގަނެއްޖެ. ޔާ މައްދު ބިރުން ގޮސް، އީ! އަލިފް ހަމްޒާ ޔާ ކަސްރާ އީ. އަލިފް ހަމްޒާ ޔާ ކަސްރާ އީ. ކުއްލިއަކަށް އެތަނުން ސިންގާއެއް ފުންމާލި. އަލިފް ބޭބެއާ ތުއްތު އަލިފް މައްދާ ޔާ މައްދާ ބިރުން ފިލާފި. އެކަމަކު އެ ސިންގާއެއް ނޫޅޭ ގެއްލުން ދޭކަށް. އެ ސިންގާ ދިޔުމުން އަލިފް ބޭބެއާ ތުއްތު އަލިފް މައްދާ އަދި ޔާ މައްދު ކަސްރާ ބޫޓު ހޯދުމަށް އަނެއްކާވެސް އަތުވެއްޖެ. ޔާ މައްދަށް ޔާ މައްދުގެ ކަސްރާ ބޫޓު ލިބިއްޖެ. ޔާ މައްދު ބުނެލި. އަލްޙަމްދުލިއްލާހް. ޖަޒާކައްލާހު ޚައިރަން އަލިފް ބޭބެ. އަދި ތުއްތު އަލިފް މައްދަށްވެސް ވަރަށް ބޮޑަށް ޖަޒާކައްލާހު ޚައިރަން. ބާރަކައްލާހު ފީކް. އަލިފް ބޭބެ ދެން ގޮސްލަނީއޭ. މަޢައްސަލާމާ. ހިނގާ ހުރިހާ ކުދިން ޔާ މައްދު އަކުރުތައް ކިޔާލަމާ. އަލިފް ހަމްޒާ ޔާ ކަސްރާ އީ. ބާ ޔާ ކަސްރާ ބީ. ތާ ޔާ ކަސްރާ ތީ. ޘާ ޔާ ކަސްރާ ޘީ. ޖީމް ޔާ ކަސްރާ ޖީ. ޙާ ޔާ ކަސްރާ ޙީ. ޚާ ޔާ ކަސްރާ ޚީ. ދާލް ޔާ ކަސްރާ ދީ. ޛާލް ޔާ ކަސްރާ ޛީ. ރާ ޔާ ކަސްރާ ރީ. ޒާ ޔާ ކަސްރާ ޒީ. ސީން ޔާ ކަސްރާ ސީ. ޝީން ޔާ ކަސްރާ ޝީ. ޞާދް ޔާ ކަސްރާ ޞީ. ޟާދް ޔާ ކަސްރާ ޟީ. ޠާ ޔާ ކަސްރާ ޠީ. ޡާ ޔާ ކަސްރާ ޡީ. ޢައިން ޔާ ކަސްރާ ޢީ. ޣައިން ޔާ ކަސްރާ ޣީ. ފާ ޔާ ކަސްރާ ފީ. ޤާފް ޔާ ކަސްރާ ޤީ. ކާފް ޔާ ކަސްރާ ކީ. ކަސްރާއަކީ ލާމް ޔާ ކަސްރާ ލީ. މީމް ޔާ ކަސްރާ މީ. ނޫން ޔާ ކަސްރާ ނީ. ވާވް ޔާ ކަސްރާ ވީ. ހާ ޔާ ކަސްރާ ހީ. ޔާ ޔާ ކަސްރާ ޔީ. ދެން މިއޮތީ ޔާ މައްދު ކަލިމަތައް ކިޔާލާ ވަގުތު. ހިނގާ ކަލިމަތައް ކިޔާލަމާ. ޢައިން ޟައްމާ ޢު، މީމް ޟައްމާ މު، ޢުމު، ރާ ޔާ ކަސްރާ ރީ، ޢުމުރީ. ބާ ފަތްޙާ ބަ، ލާމް ފަތްޙާ ލަ، ބަލަ، ދާލް ޔާ ކަސްރާ ދީ، ބަލަދީ. ފާ ފަތްޙާ ފަ، ރާ ފަތްޙާ ރަ، ފަރަ، ސީން ޔާ ކަސްރާ ސީ، ފަރަސީ، ފަރަސީ. ޤާފް ފަތްޙާ ޤަ، ލާމް ފަތްޙާ ލަ، ޤަލަ، މީމް ޔާ ކަސްރާ މީ، ޤަލަމީ، ޤަލަމީ. ޙާ ފަތްޙާ ޙަ، ޒާ ޔާ ކަސްރާ ޒީ، ޙަޒީ، ނޫން ޟައްމާ ނު، ޙަޒީނު، ޙަޒީނު. ދެން މިއޮތީ ޔާ މައްދުގެ ވާހަކަ ކިޔާ ގަޑި. ހިނގާ ހުރިހާ ކުދިން ވާހަކަ އަޑުއަހާލަމާ. އެއީ ވަރަށް ރީތި ހަނދުވަރު ދޭ ރެޔެއް. ޔާ މައްދާ ތުއްތު އަލިފް މައްދު ހިނގާލަން ދިޔަ. ހިނގަމުން ހިނގަމުން ދަނިކޮށް ވަރަށް ބައިވަރު ދޫނިތަކެއް ފެނިއްޖެ. އެއީ ވަރަށް ރީތި ދޫނިތަކެއް. ދޫނިތަކަށް ބަލަން ހުއްޓަ އެތަނަށް ކާފަ މައްދުވެސް އަތުވެއްޖެ. ތުއްތު އަލިފް މައްދު ކާފަ އަލިފް މައްދަށް ގޮވާލި. ކާފާ، ކާފާ، ބަލާބަލަ، ދޫނިތަކެއް އުދުހެނީ. ކާފަ މައްދު ބުނި. އާ، އެއީ ވަރަށް ރީތި ދޫނިތަކެއް. ތި ކުދިންނަށް އެނގޭތަ؟ ކީރިތި ޤުރުއާނުގަ އަބާބީލް ދޫނީގެ ވާހަކަ ވަނީ ޒިކުރު ކުރައްވާފަ. ހިނގާ އެ ވާހަކަ އަޑުއަހާލަމާ. ތިކުދިންނަށް އެނގޭތަ؟ ކަޢުބާ ބިނާކުރެވިފަ ވަނީ މައްކާގެ މާތް ބިމުގަ. އެތަނަށް ގޮސް، ﷲ އަށް އަޅުކަން ކުރުމަށް، ޙައްޖުވުމަށާ ޢުމްރާ ވުމަށް ދުނިޔޭގެ ހުރިހާ ހިސާބަކުން މީހުން ދަތުރުކޮށް އުޅޭ. ވަރަށް ކުރީ ޒަމާނުގަ ޔަމަނުކަރާގަ އަބްރަހަތުލް އަޝްރަމްއޭ ކިޔުނު ވެރިޔަކު އުޅުނު. މި އަބްރަހަތަކީ ކަޢުބާ ދެކެ ވަރަށް ހިތްހަމަ ނުޖެހޭ މީހެއް. މީސްތަކުން އެތަނަށް ޖަމާވެ އުޅޭތަން ފެނުމުން އަބްރަހާ ވަރަށް ރުޅިވެސް އާދޭ. ދެން އަބްރަހާ އޭނާ އަމިއްލަޔަށް ކަޢުބާގެ ބަދަލުގަ މީސްތަކުން އެތަނަށް ގޮސް އަޅުކަން ކުރުމަށް އާ ތަނެއް ބިނާކުރި. އަދި ހުރިހާ މީސްތަކުން ކަޢުބާޔަށް ގޮސް އަޅުކަން ކުރާ ފަދައިން އެތަނަށް ގޮސް އަޅުކަން ކުރުމަށްވެސް އެންގި. އެހެން ނަމަވެސް، އޭނާގެ އެ ގޮވާލުމަށް އިޖާބައެއް ނުދިން. އަޅުކަމެއް ކުރާކަށް އެތާކަށް ނުދިޔަ. އެކަމާ އަބްރަހާ ވަރަށް ރުޅިއައި. އެކަމުގެ ސަބަބުން އައި ރުޅީގަ އަބްރަހާ ކަޢުބާ ހަލާކުކޮށްލުމަށް ޤަޞްދުކޮށް، ވަރަށް ބޮޑު ލަޝްކަރެއް ތައްޔާރުކުރި. އެ ލަޝްކަރުގަ ވަރަށް ބޮޑު އެތެއްވެސް އޮތް. އެވަރުގެ ބޮޑު ލަޝްކަރަކާއެކީ ގެފުޅު ހަލާކުކޮށްލުމަށް އަބްރަހާ އައުމުން، މައްކާގެ އަހުލުވެރިން ގެފުޅު ޙިމާޔަތްކުރުމަށް ނުކުޅެދުންތެރިވި. އުނދަގޫވި. އެހެންކަމުން ގެފުޅަށް ނަޞްރު ދެއްވާ ޙިމާޔަތް ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަބުރަހާ ކަޢުބާޔާ ވަކި ހިސާބަކަށް ކައިރިވުމުން އެ ލަޝްކަރުގާ އޮތް އެތް އެ ހުރި ތަނަށް ހުއްޓިއްޖެ. އޭތި ޙަރަކާތް ކުރޭތޯ ވަރަށް މަސައްކަތް ކުރި. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެތް ޙަރަކާތް ކުރުން ވަނީ މަނާ ކުރައްވާފަ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބުރަހާއާ އަބުރަހާގެ ލަޝްކަރު މީހުންގެ މައްޗަށް ވަރަށް ގިނަ ޢަދަދެއްގެ ކުދި ދޫނިތަކެއް ފޮނުއްވި. އެ ދޫނިތައް ވަރަށް ކުދި. އެ ދޫނިތައް ކިތަންމެ ކުދިކަމުގައި ވިޔަސް، އެ ދޫނިތަކުގެ ފައިގަ ކުދި ހިލަތަކެއްވި. އެ ހިލަތައް އަބުރަހާގެ ލަޝްކަރުގެ މައްޗަށް އުކި. އެ ހިލަތަކުން އަބުރަހާއާ އަބުރަހާގެ ލަޝްކަރު މުޅިން ހަލާކުވެގެން ދިޔަ. މާތް ﷲ އަބުރަހާއާ އަބުރަހާގެ ލަޝްކަރުގެ ކިބައިން ކަޢުބަތުﷲ ގެފުޅު ޙިމާޔަތް ކުރެއްވީ. މި ޙާދިސާ ހިނގި އަހަރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގެން. އެކަލޭގެފާނު ދުނިޔެއަށް އައުން ވެގެން ދިޔައީ މުޅި ޢާލަމްތަކަށް ހުރި ރަޙްމަތެއް ކަމުގަ. ވަރަށް ރީތި ވާހަކައެއް މި އަޑުއަހާލެވުނީ. ކޮބާ ރީތިތަ މި ވާހަކަ ހުރިހާ ކުދިންނަށް؟ ދެން ހިނގާ ޔާމައްދު މަދަހަ ކިޔާލަމާ. އީ ބީ ތީ ސީ ޖީ ޙީ ޚީ ދީ ޛީ ރީ ޒީ ސީ ޝީ ޞީ ޟީ ޠީ ޟީ ޢީ ޣީ ފީ ޤީ ކީ ލީ މީ ނީ ހީ ވީ ޔީ. ދެން މިއޮތީ ގޭމް ކުޅެލާ ވަގުތު. ޔާމައްދުގެ ކަސްރާ ބޫޓު ހޯދަން އެހީތެރިވަމާ. ޔާމައްދުގެ އަކުރާ އަޑު ބުނެލަމުން ގޭމް ކުޅެލަމާ. ދާލް ޔާ ކަސްރާ ދީ. މީމް ޔާ ކަސްރާ މީ. އަދިވެސް ކަސްރާ ބޫޓު ލިބޭ ގޮތެއް ނުވޭ. ސާ ޔާ ކަސްރާ ސީ. ސާ ޔާ ކަސްރާ ސީ. ދީ މީ ސީ ފީ. ދެން އިނީ އެންމެ ތަރިއެއް ހޯދަން. ޠާ ޔާ ކަސްރާ ޠީ. ދީ މީ ސީ ފީ ޠީ. އަލްޙަމްދުލިއްލާހް. ކަސްރާ ބޫޓު ލިބުނިއްޔޯ. ދެން މިއޮތީ ޔާމައްދުގެ ކަލިމަތައް ކިޔާލާ ގަޑި. މީޒާނު. މީޒާނު. ސިޔާބީ. ސިޔާބީ. ޖަމަލީ. ޖަމަލީ. ހުރިހާ ކުދިންވެސް ވަރަށް މޮޅު، މާޝާ ﷲ. ބާރަކައްލާހު ފީކުމް. މިހާރު މިއޮތީ ނިންމާލާ ގަޑި ޖެހިފަ. މަޢައްސަލާމާ. ތުއްތު އިސްލާމީ ވެށީގެ އަކުރު ކަލިމަ ކުލާހުގެ ވީޑިއޯސް އަދި ޕީޑީއެފް ފޮތް ބައްލަވާ ގަތުމަށް ތުއްތު އިސްލާމީ ވެއްޓަށް މެސެޖް ކޮށްލައްވާ. ތުއްތު އިސްލާމީ ވެށި. ކުޑަކުދިންގެ އިސްލާމިކް ވީޑިއޯސްތައް ބަލާލުމަށްޓަކާ ތުއްތު އިސްލާމީ ވެށި ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްލައްވާ.